สวัสดีจ้า มาพ้อกับสาวสูแล้วจ้ะ วันนี้พากินหอยแมลงภู่จ้ะ หอยแมลงภู่ ตัวใหญ่จักหน่อยอยู่จ้ะ ลาวขาย ไปตลาดลาวขายถุงละ 20 บาท ก็เลยเอามาสองถุงจ้ะ ก็ได้บักแตงแกม แล้วก็ผักกาดจ้ะ ผักกาดกรอบแน่เลย มาเด้อจ้า มาแซ่บๆ นำกัน บ่ค่อยฮู้ชื่อผัก ก็เว้าผิดก็อย่าว่ากันเด้อจ้า น้ำจิ้มใส่ถั่วตัดนำจ้ะ กินเป็นเมี่ยงหอยแมงภู่ก็แซ่บ ตะกี้เว้าหอยแมงภู่แม่นบ่จ้ะ เว้าถืกบ่น้อวะ หอยแมงภู่จ้ะ กินเป็นเมี่ยงแบบนี้ก็แซ่บ น้ำจิ้มนัวมากจ้ะ ตัวใหญ่ๆ น้ำจิ้มเอามาปรุงเพิ่มจ้ะ เอามาใส่ถั่วตัด ครั้งแรกที่ลองกินเป็นเมี่ยงแบบนี้ แซ่บ มาจ้ะ มาเด้อ มาฮบ หอยแข้วเอ้ย ซีมกี้กับเฮา หอยแมลงภู่ มีทั้งหน่วยน้อยหน่วยใหญ่จ้ะ ปะปนกันไป แซ่บ ต้องดึงขนมันออกนำเด้ หอยแมงภู่มีขน มะมี่ โยมมะมี่เจงพอง แตง มีหน่วยใหญ่ๆ ปกติสูสิกินหอยบ่ได้หลายปานนี้เด้อจ้ะ หอยแมงภู่เมา แต่มื้อนี้บ่เมา แซ่บ โอ้ อันนี้คือแกะบ่ออก คำสุดท้าย ผักกรอบมาก ขอบคุณที่รับชมจนจบด้วยจ้า พ้อกันใหม่คลิปหน้าค่ะ